할렐루야. 할렐루야. 하나님께 큰 박수 올려드립니다. 神様に大いなる拍手を捧げましょう。 이 자리는 예수님을 믿는 분도 오셨지만 교회를 가보신 적이 없거나 또 신앙생활을 하지 않는 분도 많이 계시리라고 생각합니다. 多分ここにはたくさんのクリスチャンの方もおられ、また教会に一回も行ったことがない方もおられると思います。 모든 분들에게 축복이 넘치기를 기원합니다. しかしすべての方に神様からの祝福があることを祈っております。 하나님은 이 니가타에 여러 가지 축복을 많이 주셨습니다. 神様はこの新潟にたくさんの祝福を与えてくださいました。 농산물이 유명하다는 말씀을 들었습니다. お米、農作物が有名だと聞きました。 그런 자연 환경이나 농산물보다도 사람이 중요합니다. しかし農作物、自然よりももっと大切なのは人間であります。 행복한 사람들, 幸せな人々、 살아있는 사람들, 生きている人々、 그곳이 니가타 도시가 되기를 바랍니다. そのような都市が新潟になっていけばいいと思います。 성경을 보면 제일 먼저 창세기가 나옵니다. 聖書を開くときに一番初めに創世記という本があります。 창세기를 보면 제일 먼저 천지 창조 사건이 나옵니다. その創世記を読むときに一番初めに天地創造という出来事があります。 천지 창조 사건을 바로 이해하면 天 인생이 보이고 역사가 보이고 그리고 성경이 보이기 시작을 합니다. その創世記を読むときに歴史が見え、人生が見え、またすべてのことが見えていくようになっていきます。 눈이 있다고 보는 것이 아닙니다. 目が開いたからといって見えるのではありません。 마음의 눈이 있어야 하고 心に目がなければならず、 영적인 눈이 있어야 합니다. 霊的な目がなければいけません。 태양빛이 있어서 빛이 아닙니다. 太陽の光があれば光ではないのです。 눈을 감고 있으면 目を閉じている時も 하나님의 빛이 내 안에 들어옵니다. 神様の光がそこに輝いていくのです。 어둡던 내 인생이 빛이 오기 시작합니다. 暗闇の中にあった人生に光が差し込みます。 삶의 의미가 없고 죽었던 내가 살아나기 시작합니다. 死んでいたような人生、また自分が生き返り始めるのです。 이 창세기 1장 1절에 보면은 この創世記1章1節を見るときに、 태초에 하나님이 천지를 창조하시니라라는 말씀이 나옵니다. 初めに神が天と地を創造されたという言葉があります。 그 단순한 한 문장이 성경을 여는 문이 되는 것이죠. この単純な一節が聖書を開く大切な言葉となるわけです。 여기에는 중요한 단어가 4개가 나옵니다. ここに大切な単語が4つ出てきます。 태초에 はじめに 하나님이 神様、 천지를 天地を 창조하셨느니라. 創造された。 설교를 계속하기 전에 먼저 하이든의 천지 창조 중에서 오라토리오 한 곡을 우리 김명미 선생님을 다시 초청해서 듣도록 하겠습니다. メッセージを続ける前にハイドン作曲の天地創造の一部分のところをキム・ヨンミ先生に歌っていただきたいと思います。聞いてください。大きな拍手でもう一度迎えてください。지우시리라
첫 번째 태초에라는 말씀을 생각해 보겠습니다. 一つ目に初めにという言葉を皆さんと考えてみたいと思います。 태초라는 말은 하나님께서 시간을 창조하신 순간을 말합니다. 初めにという言葉は神様が全宇宙を創造されたその瞬間の時のことを言います。 하나님은 시간을 창조하셨습니다. 神様はこの世また時間を創造されました。 우리는 시간 속에 삽니다. 私たちは時間の中に生活していま 그럼 す。 시간은 언제 만들어졌습니까? そうでありましたら時間はいつ作られたのでしょうか。 태초에 만들어졌습니다. 初めに作られたのです。 하나님이 시간을 창조하기 전에는 시간이라는 게 없었습니다. 神様が初めにこの時を作られる前には時間はなかったのです。 이 뜻은 하나님이 시간의 주인이라는 뜻입니다. この意味はすべての時間が神様のが中心になっておられるということです。 시간이 있다는 말은 무슨 뜻입니까? それでは時間があるとはどういう意味でしょうか。 공간이 있다는 말입니다. 空間があるということなのです。 동전의 양면과 같이 コインの両面のように 시간과 공간은 공존합니다. 時間と空間は共存するのです。 공간 없는 시간이 없고 空間のない時間はなく 시간 없는 공간은 없습니다. 時間のない空間もないのです。 시간과 공간이 엮어가는 것을 時間と空間が組み合わさるときに 우리는 역사라고 부릅니다. 私たちはそれを歴史と呼びます。 우리는 역사 안에 존재하고 私たちは歴史の中に存在しており 시간 안에 존재하고 時間の中に生きており 공간 안에 존재합니다. 空間の中に存在しているのです。 우리가 태어나는 순간부터 私たちが生まれた瞬間から 과거가 있고 현재가 있고 미래가 있습니다. 過去があり現在があり未来があるのです。 시간과 공간을 인간이 쓰면 인간의 시간이 됩니다. 時間と空間を人間が使えばそれは人間の時間となります。 그러나 하나님이 쓰시면 하나님의 역사가 됩니다. しかしそれを神様が使ってくださるときに神様の歴史となっていくのです。 이런 의미에서 성경의 역사는 세상의 역사와 다릅니다. そのような意味においてこの人間の歴史と神様の歴史は違うわけです。 우리가 학교에서 역사를 배우죠. 私たちは学校で歴史を学びますけれども 그것은 세상 일반적인 역사입니다. それは一般的な歴史であります。 인간의 역사는 덧없이 흘러가는 거예요. 人の歴史というのは時には意味なく過ぎ去っていきます。 세상의 역사도 덧없이 흘러가요. この世の時間歴史もただ流れていきます。 그래서 많은 사람들이 오래 살면 살수록 허무하다고 말합니다. ですから多くの人々は長く生きれば生きるほど虚しさを感じるので 그냥 す。 시간이 흘러가는 거니까. ただ時間が過ぎていくに限らないから 어느 です。 시간에 가면 죽어야 돼요. ある時に立てば死ななければいけない、それを知っているからです。 하나님 없이 만들어진 역사는 神様が存在しなく作られる歴史とは 의미 없이 덧없이 흘러가는 것입니다. 意味もなくただ虚しく過ぎていってしまいます。 인간의 역사 안에 있는 분들은 人間の歴史の中に住んでいるものは 인간이 허무하고 人が虚しく 세월이 허무합니다. 歳月が虚しく 그래서 모든 사람들이 늙어갈수록 인생이 허무하다고 말합니다. ですから多くの人々は人生はなんと虚しいことかそのように表現します。 똑같은 시간인데 하나님의 역사는 同じ時間であっても神様が支配される歴史とは 황홀하고 美しいものであり 의미가 있고 意味があり 보람이 있고 やりがいのあること、 축복이 있어요. そこに祝福があります。 일반 세상 역사에서 100년을 살아도 의미가 없지만 一般の歴史を過ぎていくときに100年生きたとしても意味はなく 하나님의 시간 속에 사는 사람들은 정말로 황홀하게 삽니다. 神様の歴史の中に住む人は短くても本当に意味があり生きていきます。 아무리 어렵고 힘든 일이 있어도 どのような苦しいことがあったとしても 그는 웃을 수가 있습니다. その人は笑うことができるのです。 감사할 수가 있습니다. 感謝することができるのです。 축복할 수가 있는 것이죠. 人を祝福することができるのです。 인간의 시간과 공간이 하나님의 시간과 공간 안에 있으면 구원받는 시간이 됩니다. 人間の空間と時間は
神様の空間と時間にあれば救いを得ることができるのです。 그리고 자기가 서 있는 곳이 そして自分が立っているところが 형무소가 됐던 刑務所であったとしても、 아프리카의 험한 지역에 살던 例えばアメリカの全く何もないところに住んだとしても、 다 천국이 돼요. そこが天国となるのです。 그러나 아무리 좋은 환경과 부모와 가정이 있다 하더라도 しかしいくら素晴らしい環境、家族があったとしても、 인간의 시간 속에 살면 人間の歴史、時間の中に生きるならば 자살 안 하는 게 다행입니다. 自殺を考えてしまうことが当然かもしれません。 자꾸 우리는 흑암 속으로 빨려 들어갑니다. 私たちは続けて暗闇の中に向かっていくような感じをします。 우리는 지옥 속으로 빨려 들어갑니다. 私たちは地獄に向かっているように感じます。 그러나 여기서 여러분들이 고개를 하늘을 향하는 순간 しかし皆さんがそこから天に向かって目を上げるときに、 하나님을 향하여 시간과 공간을 사용하는 순간 神様のために空間と時間を使われる瞬間に、 여러분들은 하나님의 시간 속에 들어갑니다. 皆さんは神様の時間の中に入っていくことができるの 알 です。 수 없는 희열과 기쁨이 내 몸속에서 살아납니다. 今まで経験したことのないような力が湧き上がってくるのです。 눈물을 흘리고 감동이 옵니다. 涙が流れ、感動が起こってくるのです。 아주 신비스럽습니다. 本当に神秘的なことです。 내가 세상에 살던 시간과 하나님의 안에서 살던 시간은 이렇게 천지 차이가 있는 것입니다. 今まで自分が生きてきた時間、そして神様の時間の中に生きていくとき、天と地が離れているような偉大な違いを発見するのです。 그래서 성경에는 세월을 아끼라 때가 악하니라 그랬습니다. ですから聖書の中では機会を十分に生かして用いなさい、悪い時代だからですと書いてあり 이 ます。 세상은 악해요. 皆さん、この時代は、この社会は悪いものです。 이 악한 세상에 여러분이 들어가면 この世の中、悪い世の中に皆さんが入 여러분의 るならば、 의지와 상관없이 皆さんの意思とは関係なく、 환경의 지배를 받습니다. 環境が皆さんを支配するでしょう。 술 취하지 말라. 酒に酔うな。 이는 방탕한 것이니 それは放蕩があると書いてあり 오직 ます。 성령의 충만을 받으라. しかし聖霊に満たされなさいと書いてあります。 사람들이 허무하면 人々は虚しくなると 술을 먹습니다. お酒を飲みます。 술에 취하고 싶은 거예요. お酒に酔いたくなるの 내 です。 인생을 잊어버리고 싶은 自 거예요. 分の人生を忘れたくなるのです。 고통에서 도피하고 싶은 거예요. 苦しみの中から逃避したくなるのです。 그러나 술이 깨면 しかし酔いから覚めるときに 현실은 그대로 있는 것이죠. 現実はそこにあるのです。 시간은 단순히 흘러가는 것이 아닙니다. 時間はただ流れていくのではありません。 시간은 만들어져 가는 것입니다. 時間というのは作られていくものなのです。 시간을 아끼라라는 말은 時間を大切にしなさいという言葉は、 시간을 구원하라는 말입니다. 時間を救いなさいという表現もできます。 구름이 흘러가듯이 雲が流れるように、 여러분의 인생은 그냥 흘러가게 할 수가 없습니다. 皆さんの人生はただ流れるわけにはいかないのです。 여러분의 인생은 구원받아야 합니다. 皆さんの人生は救いを得なければいけないのです。 그래서 세월을 아끼라라는 말은 ですから時間を、時を大切にしなさいというのは、 세월을 살아, 歳月を生かしなさい、 세월을 구원하라, 歳月を救いなさい、 하나님의 시간을 내 안에 들어오게 하라. 神の時間を自分の中に引き入れなさい。 시간과 공간은 내 것이 아닙니다. 皆さん、時間と空間はまたそれは私たちのものではありません。 하나님 것입니다. それは神様のものであり 내가 ます。 세상에 태어났다는 것은 私たちがこの世に生まれたというのは、 하나님으로부터 시간과 공간을 빌렸다는 뜻입니다. 神様から時間と空間を借りたということができます。 때가 되면 時が経つなら、 시간과 공간은 주인에게 돌려줘야 합니다. その空間と時間を主人に返さなければいけないのです。 시간이 주인이 나라면 時間の主が自分であるならば、 내가 죽을 필요가 없어요. 死ぬ必要はありません。 내 거니까. それは自分のものだからです。 그러나 시간의 주인이 하나님이기 때문에 しかし時間の主人は神様であるがゆえに、 하나님이 부르시면 그냥 놓고 가야 돼요. 神様が呼ばれる導く道に行かなければいけないのです。 내가 더 살고 싶다고 더 사라지는 것이 自分 아니죠. はもっと生きたいからといって生きれるものではないのです。 그것이 시간입니다. それが時間です。 우리는 시간의 지배를 받습니다. 私たちは時間の支配を受けます。 우리는 공간의 지배를 받습니다. 私たちは空間の支配を受けます。 때가 되면 떠나야 돼요.
時が経つならそこから離れなければいけない 내가 ので 아무리 꽉 쥐고 살아도 す。いくらそれを握りしめても 시간이 지나면 떠나야 돼요. 時間が経つときに私たちは立たな 궁궐 ければいけ 같은 ませ 집을 ん。 가지고 있어도 大きな家を持っていたとしても 때가 되면 그 공간을 떠나야 돼요. その空間を時が経てば離れなければいけないのです。 이것이 태초에라는 뜻입니다. それがこの聖書に出てくる初めにという意味があるのです。 두 번째 하나님이라는 단어가 나옵니다. 2番目は神様という単語です。 하나님이 주어라는 뜻입니다. 神様が主語であるという意味です。 창세기 1장은 31절까지 있습니다. 創世記の1章は31節で構成されています。 근데 그 중에 30번이 하나님이라는 단어가 나옵니다. しかしその中に30回神様という主語が出てくるのです。 사람들이 창세기 1장을 읽어볼 때 人々が創世記1章を読むときに 하나님이 그렇게 많다는 사실을 잘 몰라요. 神様がこんなにたくさん出てくるとは知らないのです。 여러분, 하나님이 계시지만 皆さん神様はおられますけれども 하나님에 대해서는 무식합니다. 神様に対しては何も知りません。 보지도 못합니다. 見たこともありません。 듣지도 못합니다. 聞いたこともありません。 느끼지도 못하는 것이죠. 触ったことも感じたこともないのです。 많은 사람들이 생각하기를 인생은 내가 주인이라고 생각합니다. 多くの人々はこの人生は自分が主だと考えます。 내가 생각하고 自分が考え、 내가 말하고 自分が 내가 しゃべり、 행동하고 自分が行動し、 내가 결정하고 自分が決心し、 그러면 행복해지리라고 생각합니다. そうすれば幸せになれると考えます。 그러나 정반대로 しかし全く反対に 내가 주인이면 自分が主であるときに 인생은 불행해지기 시작합니다. 人生は不幸となっていくのです。 내가 주인이라면 自分が主人であるときに 인생은 가능성보다는 불가능이 많습니다. 可能性よりも不可能が多くなるのです。 희망보다는 절망이 많습니다. 希望よりも絶望が多くなるのです。 낭떠러지에 서 있는 것 같아요. 何か崖っぷに立っているようなものなのです。 불안하고 不安で 걱정이 많고 心配が多く 절망이 있습니다. 絶望に満ちたらされているのです。 그러면서 우리는 행복한 척하고 사는 것이죠. しかしそれでも私たちは幸せなふりをして生きてはいないでしょうか。 그러나 우주 만물 천지는 하나님이 창조하셨습니다. しかし皆さん、宇宙万物は神様が作られたのです。 하나님이 창조했다는 말은 하나님이 주인이라는 뜻입니다. 神様が作られたという意味は神様が主であるという意味なのです。 인간이 인간을 만들지 않아요. 人間が人間を作ってはいません。 어머니가 애를 낳기 때문에 お母さんが赤ちゃんを産みますが 내가 애를 낳은 것 같아도 自分が赤ちゃんを産んでいるように感じます 나를 が 만드신 분은 하나님이세요. 私を作られたのは神様なのです。 하나님 중심이 되면 神様が中心となられるとき 인간은 행복해집니다. 人間は幸せになります。 그러나 인간이 주인이 되면 しかし人が中心になっていくときに 불가능 속에 살고 不可能の中に住み 시간의 제한 속에서 살고 時間の制限の中に住み 죽음으로 가는 것입니다. 死に向かってただ生きているのです。 불행해지는 것이죠. 不幸になっていきます。 인간이 가진 사상 가운데 가장 위험한 사상은 人間たちが持っている一番危険な思想の中に 인간이 신이 되려는 사상입니다. 人は神となれると思う思想であります。 신처럼 살고 神のように生き 신처럼 영원하기를 원해요. 神々のように永遠になれると。 굉장히 위험한 사상입니다. しかしそれは危険な思想であります。 때가 되면 죽을 줄 알아야 됩니다. 時が経てば死を迎えることを覚えなければいけ 안 ません。 죽으려고 발버둥 쳐도 죽음은 오는 것입니다. 死にたくないと足踏みをしても私たちは死に向かうのです。 내가 가진 것을 끝까지 붙들려고 합니다. 私たちが持っているものを最後まで離さないと考えます。 때가 되면 다 놔야 합니다. しかし時が経てばそれを離さなければいけないのです。 또 인간의 사상 가운데 가장 위험한 사상이 하나 더 있습니다. そしてまたもう一つ人間が持っている危険な思想があります。 그것은 인간 중심의 사상입니다. それは人間中心の思想であります。 휴머니즘이죠. ヒューマニズムであります。 멋있죠. 素敵だと思います。 그럴듯하죠. 本当に味わいがあると思 그런데 います。 휴머니즘은 굉장히 위험한 사상입니다. しかし皆さん、ヒューマニズムはとても危険な思想です。 내가 주인이라는 것입니다. なぜでしょうか。自分が 인간이 중요하다는 것입니다. 人間が中心であ 그래서 るからです。 인권도 중요하다는 것입니다. すべての人間が中心であると。 무슨 일이 생겨요? どういうことが起こるでしょうか。 하나님이 그 자리에 없어요.
神様がそこからいなくなるのです。 인간이 주인이 되면 人間が主人になれば 하나님의 설 자리가 없는 거예요. 神様が立つ場所がなくなるので 내 す。 안에서 하나님을 몰아내는 거예요. 自分が神様を追い出してしまうのです。 빛을 몰아내는 거예요. 光を追い出してしまうのです。 생명을 몰아내는 거예요. 命を追い出してしまうのです。 그래서 내 마음은 어둠으로 가득 찼어요. ですから私たちの心の中に暗闇が満たされて 죽음으로 いるので 가득 す。 차 있어요. 死が満ち溢れているのです。 절망으로 가득 차 있어요. 絶望が満ち溢れているのです。 때가 되면 죽을 텐데 時が来れば死ぬのに 미리 죽는 거예요. もうすでに死んでいるのです。 왜? 방향이 없으니까. なぜでしょうか。方向がないからです。 왜 사람들은 자살할까요? なぜ人々は自殺をするのでしょうか。 출구가 안 보이기 때문에. 出口が見つからないからです。 미래가 막혔기 때문에. 未来が全く飛び出されているからです。 여러분이 기차 타면은 구를 들어가죠. 皆さん電車に乗るときにトンネルに入ります。 터널은 어떻습니까? トンネルはどうでしょうか。 빠져나오는 길이 있다는 겁니다. 出ていく道があるのです。 터널 속에 들어가면 어둠이 있지만 トンネルの中で暗闇はありますけれども、 몇 분이 지나가면 何分か経てば 반드시 터널 밖으로 나옵니다. 必ずそれは通過し外に出れるのです。 그러나 인간이 굴 속에 들어가면 어떻습니까? しかし人々がその暗闇に入ったときはどうでしょうか。 나갈 길이 없어요. 出ていく道がないのです。 굴 속에 들어가는 인간인가 터널 속에 들어가는 인간인가? 穴の中で閉じ込められた人間とトンネルを目指す人とは、 우리 삶에는 터널 속에 들어가는 것처럼 굴 속에 들어가는 것처럼 고난이 있어요. 私たちはトンネルの中に入るように洞窟の中に入り苦しみ 아무것도 ます。 보이지 않아요. 何も見えません。 미래가 왜 불안할까요? 未来がなぜ不安なのでしょ 무슨 う 일이 か。 일어날지 모르기 때문에 何が 불안해요. 起こるかわからないから不安なのです。 차라리 과거를 보면 むしろ過去を見たときに 지나간 과거는 눈에 확 들어와요. 過ぎ去った過去は目にすぐ入りま 그 す。 미래를 가보면 しかし未来を見るときに 무슨 일이 일어날지 몰라서 불안해하는 것이죠. 何が起こるかわからなく私たちは不安になるのです。 창세기 1장 1절에 보면은 創世記一章一節を見るときに 우주 만물과 인간을 창조하신 분은 인간이 아니고 하나님이라고 말씀하십니다. 宇宙万物をそして私たち一人一人を作られたのは神様だとおっしゃっているのです。 여러분, 하나님을 거부하면 빛이 사라집니다. 皆さん神様を拒絶したときに光はなくなります。 어둠은 빛을 싫어해요. 暗闇は光を嫌います。 어둠 속에 있는 사람은 빛이 내게 들어오면은 마치 지렁이가 빛을 보면 막 난리를 치는 것 같이 빛이 오면 견디지를 못해요. 暗闇の中にいる人たちは光が入ったときにまるでモグラが光を見たときに苦しむようにそのように私たちは 왜 慌 그런지 てます。 아세요? 皆さんなぜでしょうか。 여러분이 어둠이기 때문에 그래요. 皆さんは暗闇の中にいるからです。 어둠은 어둠을 몰라요. 暗闇は暗闇を知ることができないのです。 빛의 세계를 몰라요. 光の世界を知らないのです。 그래서 내가 어둠 속에 있으면 절망하고 걱정하고 근심하는 거예요. ですから私たちが暗闇の中にいるとき苦しみ悩むわけです。 가장 중요한 특징은 불안이에요. 一番の特徴は不安であります。 그러나 빛이 오면 어둠은 순식간에 사라져요. しかし光が入ってきたときに一瞬にしてその暗闇はなくなるのです。 하나님을 받아들이면 神様を受け入れたときに 예수님을 받아들이면 イエス様を受け入れたときに 그분은 빛이시기 때문에 その方が光であるがゆえに 구석구석에까지 내 몸의 어둠을 몰아내는 거예요. 心のあらゆるところの暗闇を光で輝かします。 시편 14편에 이런 말씀이 있습니다. 詩編の14編にこのような御言葉があります。 어리석은 자는 그 마음에 이르기를 하나님이 없다 하도다. 愚か者は心の中で神はいないと言っている。 어리석은 자는 愚か者は 그 마음속에 하나님을 인정하지 않는 자예요. その心の中で神はいないと拒絶する人たちのことです。 하나님이 들어오려고 하면 神様が入られようとするときに 자꾸 이상한 사건이 생겨요. 続けていろいろなことが起こります。 여기가 여러분이 교회 가려고 한번 결정해 보세요. 皆さん一回教会に行ってみようと決心してみてください。 어둠의 세력이 여러분의 발을 확 붙잡고 있어요. 暗闇の世界が皆さんたちを握りしめるでしょう。 못 가게 해요. 行かせないようにす 못 るでし 믿게 ょう。 해요. 信じさせないようとする 왜 でしょう。 빛을 싫어하기 때문에. なぜでしょうか。暗闇は光を嫌うからです。
성경을 보면 聖書を見るときに 여러 곳에서 あらゆるところに 여호와께로 돌아와라. 主のもとに戻りなさい。 너희는 내게로 가까이 오라. 神様は私に戻りなさい。 이렇게 외치고 있어요. 神様がそのように叫んでおられるのです。 우리는 탕자에서부터 私たちは家出をしたような 하나님의 자녀로 되는 초청이 있어요. 神様の家のもとに戻れる特権があるのです。 여호와를 알자. 主を知っている者は 힘써 알자. 力尽くして知る 그분에 者は 나가서 경배와 찬양을 드리자. 礼拝と賛美を捧げる者。 이 말은 무슨 뜻입니까? これはどのような意味でしょうか。 하나님 중심으로 생각하라는 거예요. 神様中心にこれから考えなさいという意味です。 당신의 이성이나 지성이나 합리성에 의해서 생각하지 말고 皆さんの理性や知性や合理性で考えるのではなく、 이성과 합리성은 설명을 합니다. 理性や合理性は説明しようとします。 그러나 기적은 만들지 않습니다. しかしそれは奇跡を生み出しません。 우리 인생에는 기적이 필요합니다. 私たちの人生には奇跡が必要なの 변화가 です。 필요합니다. 変化が必要なので 생명이 す。 필요합니다. 命が必要なのです。 이성과 합리성은 그런 걸 주지 않아요. 理性や合理性はそのようなものを与えません。 이성과 합리성은 과거를 해석합니다. 理性や合理性は過去を解釈しようとします。 미래는 말하지 않습니다. しかし未来を見せることはできません。 여러분, 이성과 합리성과 과거를 중심으로 살면 절망에 빠지게 되어 있습니다. 皆さん、理性、合理性、そして過去だけを考えられるならば絶望だけが残っているのです。 첫째는 태초예요. 1番目に初めにで 두 す。 번째는 하나님이란 단어예요. 2番目は神様という単 세 語です。 번째는 천지를이라는 단어입니다. 3番目は天地をという単語です。 천지란 무엇입니까? 皆さん、天地とはどういう意味でしょうか。 하늘들과 땅을 말합니다. 大空またすべての地を意味します。 여러분, 이 하늘이라는 것은 원문으로 보면 복수예요. 皆さん、この天という単語を言語で見るならば複数で書かれています。 우리가 보는 하늘이 있어요. 私たちが見る天があります。 더 가보면은 수많은 별들이 있어요. そして続けていくならば数え切ることができない星々があります。 그것을 은하계라고 해요. それを銀河系と呼びます。 천억 개의 별이 있다는 거예요. もう数えぐらいの星があるのです。 그 은하계가 천억 개가 된다는 거예요. そしてその銀河系もなんと数えられないぐらいあるのでしょうか。 이것이 하늘이에요. それが天であります。 우리는 우리 동네에서 하늘 보는 정도지요. 私たちは私たちの近所で空を見上げるぐらいのものです。 그러나 천문학자들에 의하면 하늘은 엄청나게 무한대 공간이라는 거예요. しかし科学者たちに言わせると宇宙とは本当に無限の存在であるということを彼らは知っています。 하나님은 그 공간을 창조하셨어요. 神様はその空間を作られたのです。 그러나 우리는 기껏해야 우리 집에 앞에서 보는 하늘만 보는 거예요. しかし私たちは家の前の空だけを見ているのです。 별들만 보는 거예요. その小さい星だけを見るのです。 그리고 그것을 지구라고 생각해요. そしてそれが地球だと宇宙だと考えます。 그래서 하나님이 없는 사람을 미련한 자라고 그랬어요. ですから神様を知らない人は全てを知ることができないのです。 그렇게 생각하는 사람이 하나님이 비웃는다고 그랬어요. ですからそのように考える人たちは神様から離れているのです。 이 시간과 공간 안에 このような時間と空間の中に 하나님이 무엇을 만들어 주셨을까요? 神様が何を作られたのでしょうか。 물질을 만들어 주었습니다. 物質を作られました。 그것이 하늘들과 땅이에요. それが天と地、大宇宙です。 하나님은 영이십니다. 神様は霊でもあられます。 물질이 아니세요. 物質ではありません。 인간은 물질입니다. 人間は物質です。 시간과 공간의 제한을 받습니다. 時間と空間の制限を受ける存在です。 현재, 과거, 미래가 있습니다. 過去、現在、未来があるのです。 하나님의 세계에는 그런 게 없어요. しかし神様の世界にはそれらのものがないのです。 영이시기 때문에 霊だからであります。 시간을 초월하고 時間を超えて 공간을 초월하신 분이십니다. 空間を超越する存在なのです。 물질은 시간과 공간의 제한을 받습니다. 物質は空間と時間の制限を受けます。 시작과 끝이 있어요. 始めがあり終わりがあります。 우리가 세상에 태어난 날이 있고 私たちが生まれたその日があり、 영원히 못 살아요. しかし永遠に生きることはできません。 100년이 지나면 우리는 꼭 죽게 돼 있어요. 私たちは100年以上経てば必ず死んでしまうでしょう。 시간이 창조되는 날 時間が作られたその日、 천지가 세상이 창조됐어요. 天地がそして創造されたの 그 です。 말은 세상에 끝이 있다는 말이에요.
それはこの世は終わりがあるという意味なんです。 시작이 있으면 始めがあるならば 끝이 있어요. 終わりがあるのです。 불교에서 말하는 것처럼 영원한 세월이 아니에요. 仏教の言う輪廻、続けて時間が生まれるわけではないのです。 지구는 생명으로 가득 차 있습니다. この地球は生命に満たされています。 지구는 일종의 원석과 같아요. 地球とはこの生命の原石のようなものであります。 생명도 없고 命もなく 그리고 나무와 숲도 없는 그런 것이었어요. 木々や草も全くなかったような状態だったの 그런데 です。 하나님이 지구를 만드시고 しかし神様は地球を作られて、 암탉이 병아리를 품듯이 メスの鶏が卵を抱えるように、 하나님의 생명이 지구를 감싼 거예요. 神様の命がこの地球を包み込んだのです。 놀랍게도 지구는 생명이 살 수 있는 곳으로 변했어요. 驚くべきことに、そしてこの地球はその時から人々が生きれるような命の星となったのです。 그래서 인간이 살 수 있도록 만들어졌어요. ですからそこで私たち人間が生きれるようになったのは、 하늘과 땅을 만드셨어요. 天と地を作られたのです。 인간을 만들었어요. 人間を作られたのです。 인간을 만드실 때 세 가지 특징을 주셨어요. 神様が私たちを作られた時、3つの特徴を作られました。 첫째 하나님의 형상으로, 1番目は神様のイメージです。 두 번째 남자와 여자로, 2番目は男性と女性です。 세 번째가 지구를 다스리고 통치하도록. 3番目はこの地球、自然を治めるようにと神様は作られました。 그런데 요즘은요, 지구를 통치하고 다스리지 않고 지구를 파괴해요. しかし私たち人間は最近地球を治めないで破壊し続けてい 기후 ます。 변화가 왔어요. 大きな危険を迎えています。 빙하가 녹여 내려와요. 本当に雪が異常に降っています。 이제 지구는 갈 곳이 없어요. 皆さん、地球はもう行き場を失ってしまいました。 하늘이 뚫렸어요. 天が崩されてしまったのです。 빙산이 내려와요. 雨が狂ったように降り注ぎます。 공기 오염이 전 세계로 퍼졌어요. 空気汚染はなんと深刻な問題でしょうか。 지구를 관리하라고 하셨는데 神様がこの世の中を支配しなさいと言ったのに、 인간의 욕심은 지구를 파괴하고 있어요. 私たちの欲望が自然を破壊しているのです。 네 번째 단어입니다. 4番目の単語です。 창조입니다. 創造であります。 무에서 유를 창조했다는 것이죠. 無から有を創造されたのです。 하나님이 주인이라는 것이죠. 神様が主人であるということなのです。 여러분, 인간에게는 소유권이 없습니다. 皆さん、人間には所有権はないのです。 내가 죽으면 모든 소유가 끝나요. 私たち人間が死ねば全ての所有権も終わるのです。 빌려준 거 돌려주는 거죠. 借りたものをただ返すだけなのです。 사람에게는 소유권이 없고 위탁권이 있어요. 人間には所有権ではなく委託権が与えられているだけなのです。 하나님이 맡겨주신 거예요. 神様が委ねられたのです。 내가 살아있는 동안에 돈이나 집이나 자연을 잘 관리하다가 돌려주는 거예요. 私たちが生きている間、それをよく管理し、そしてそれをただ返すだけなのであります。 여러분의 인생에 문제가 생겼을 때는 하나님께로 돌아오세요. 皆さんの人生に問題が起こった時に、その神様に戻らなければいけない。 기계가 고장 나면 機械が壊れたならば、 그 기계를 만든 사람한테 가면 제일 빨리 고쳐요. その機械を作った人に持っていくなら一番早く直してくれるでしょう。 인생에 문제가 생기면 人生の中で問題が起こるならば、 인간을 만든 하나님께로 가면 금방 고쳐요. 人間を作られた神様に戻るときにすぐに直してくださるのです。 여러분의 병도 皆さんの病も、 여러분의 비즈니스도 皆さんのビジネスも、 모든 것들을 すべてのことが 하나님은 쉽게 고쳐요. 神様が簡単に直してくださるのです。 하나님께 돌아오세요. 皆さん、神様に戻ってきてください。 하나님을 신뢰하세요. 神様を信頼してください。 그러면 그분을 거절하지 말고 받아들이세요. その時、神様は皆さんを拒絶することなく受け入れてくださることでしょう。 그분을 이름을 높이세요. その方の名前を高く掲げてください。 찬양하세요. 賛美してください。 사람도 그래요. 내가 저 사람이 나에 대해서 욕을 하면 절대 마음의 문을 안 열어요. 人もそうだと思います。ある人が自分に要求だけをするならば、私たちは心を開きません。 하나님에 대해서 욕을 하면 神様に対して要求するならば、 하나님을 믿지 않으면 神様を信頼しなければ、 하나님은 자기 자신을 여러분에게 보여주지 않아요. 神様は皆さんが要求しなければ、神様は皆さんに見せることはできないのです。 여러분이 하나님을 사랑하면
皆さんが神様を愛するならば、 하나님을 받아들이면 神様を受け入れるならば、 하나님이 자기 자신을 여러분에게 보여줘요. 自分自身、ご自身を神様が皆さんに見せ始められるでしょう。 오늘 이 시간에 여러분들이 하나님을 만나기를 바랍니다. 皆さんこの時間に神様とぜひ出会ってください。 색스폰 그 불렀던 분이 이번에 한국에서 G20가 하고 있거든요. 皆さん一番初めにサックス音を吹いてくださった方なんですけれども、今韓国で G20 という国際サミットが行われています。 그분이 만찬 파티에 초청을 받았어요. 韓国の政府から実は彼はその晩餐会で演奏してくれと頼まれたのです。 아주 좋은 기회죠. 本当に素晴らしい機会だと思います。 그런데 니가타 러브소나타가 있기 때문에 그 약속을 거절했어요. しかしデニーさんはその、新潟ラブソナタがあるためにその政府からの要請を、断られました。 쉬운 일이 아니에요. 簡単なことではありません。 그 G20의 초청 파티에 연주자로 초청이 됐는데도 나는 그것보다는 니가타 러브소나타에서 하나님을 증거하고 예수님을 증거하는 것이 더 중요하다고 그래서 그 캔슬하고 일로 온 거예요. 国家的なイベント G20 に招待されたにもかかわらず、私は新潟に行ってラブソナタで演奏するとここまで来てくださったんです。 하나님을 믿으면 그렇게 돼요. 神様を信じられるときにそのような命が生まれていくのです。 하나님께 돌아오세요. 皆さん神様に戻ってきてください。 그분에 가서 여러분 문을 두드리세요. 皆さん神様の前に行ってその方の心を叩いてみてください。 하나님은 인격적이고 하나님은 신사이기 때문에 억지로 예수 믿게 안 해요. 神様は人格的な方であられ、本当に真摯な方なので、無理に入ろうとはしません。 초청 안 하면 안 들어가세요. 皆さんが扉を開なければその方は入ってくることはしませ 그러나 ん。 여러분이 초청하면 그분은 즉시 들어가십니다. しかし皆さんがドアを開かれたとき、彼はすぐに入ってこられることで 그분이 しょう。 하나님이세요. それが神様なのです。 여러분 강제로 하지 않아요. 皆さんを無理に信じさせようとはしません。 사랑이란 게 어떻게 강제로 해요? 愛はどうして強制できるのでしょうか。 여러분이 스스로 하나님 앞에 올 때까지 기다리세요. 皆さんご自身が神様のもとに来られるまで神様は待ち続けておられ 여러분이 るのです。 마음의 문을 열면 皆さんが心の扉を開くときに、 그 즉시 その時すぐに 빛이 들어와요. 光が入ってきます。 어둠이 물러가요. そして暗闇がなくなります。 여러분 인생을 고치고 싶지 않습니까? 皆さんの人生をやりなしたいと思いません 혼자 でしょうか。 고민하지 말고 하나님 앞에 와 보십시오. 一人で悩まないで神様のところにいらしてください。 내가 놀랄 만큼 사건이 일어나요. 自分が驚くぐらいにいろいろな出来事が起こっていくことでしょう。 눈물이 나요. そして涙があふれます。 목이 메어요. そして喉が渇き始めま 몸 す。 속에 진동이 와요. そして体の中から多くの振動が起こってくるでしょう。 이것이 이분이 하나님이십니다. この方が神様であられるのです。 부모가 애를 낳으면 親が子供を産んだ時に、 책임이 다 끝난 것입니까? 産んでもう責任が終わったのでしょうか。 아니에요. そうではありません。 아이를 낳는 순간 子供を産んだ瞬間から 부모의 눈은 반짝거리고 親の目はキラキラ輝き始め、 아이를 돌보고 そして子供をしっかり見守り 우유를 먹이기 시작합니다. ミルクを与え始めます。 쥐저귀를 갈아주기 시작합니다. そしておむつを変えてあげます。 그 아기가 위기에 처해 있으면 そしてその子供が危機の中にいる時は、 엄마는 목숨을 걸고 그 아이를 지킵니다. 母親は命を懸けてその子供を守ることでしょう。 하나님은 세상을 창조하고 인간을 창조하셨을 뿐 아니라 神様はこの全宇宙を作られ、人を作られただけではなく、 여러분의 인생을 끝까지 책임져 주세요. 皆さんの人生の最後まで彼は責任を取ってく 우리가 ださるの 어려울 です。 때는 목숨을 바쳐서 우리를 사랑하세요. 私たちが危険の中にあるときは命を懸けて神様は守られたいと思っているのです。 이분이 하나님이세요. それが神様であられ、 그분은 성령님을 보내주셨어요. そしてその方は聖霊様を与えてくださいました。 그분은 예수님을 보내주셨어요. そしてイエス・キリストを送ってくださいました。 창세기 1장에는 하나님이 나오고
創世記1章に神様という言葉が出てき、 2절에는 성령님이 나오고 2節には聖霊様が出てきます。 3절에는 예수님이 나와요. 3節にはイエス・キリストが出てきます。 아주 신기해요. 本当に不思議なことであります。 우리가 어렸을 때 하는 질문이 있죠. 私たちが子供の時によくした質問があります。 하나님은 누가 만드셨나? 神様を誰が作ったのか。 하나님은 누가 만들지 않았어요. 誰も神様を作ってはいないのです。 하나님은 만드시는 분이지 만들어지는 분이 아니세요. 神様は作られる方であられ、作られる方では、誰かによって作られるのではないのです。 하나님은 여성인가 남성인가? 神様は男か女か。 하나님은 여성도 아니고 남성도 아니에요. 神様は男性でも女性でもありません。 하나님이 여자와 남자를 창조하셨을 뿐이에요. 神様が男性と女性を創造された方だけです。 놀라운 것이죠. 驚くべきことです。 하나님의 성령을 神様の霊である聖霊は 바람이라고 말합니다. 風とまた訳すことができます。 숨이라고 말합니다. 息と呼ぶことができま 호흡이라는 す。 거 말합니다. 呼吸と呼ぶことができます。 하나님의 성령이 이렇게 감싼 거예요. 神様の霊というのはこのように抱きかかえるものなのです。 그래서 무생명인 이 사람이 나의 생명을 접붙임으로 생명이 이 사람한테로 간 거예요. 命がなかったものに神様の命が吹き込まれていくのです。 그래서 생명이 된 거예요. そこで命が生まれていくのです。 그리고 빛을 비추어 주었어요. そしてその中に光が輝き始めるのです。 그래서 인간이 된 거죠. そこで初めて人間と私たちはなるのです。 지구가 변한 거예요. 地球が変わり始めるのです。 생명체로. 生命体となるのです。 성경에서 제일 좋아하는 말은 생명이에요. 聖書の中で一番よくメッセージは命であります。 사탄이 제일 좋아하는 말은 죽음이에요. 悪魔が一番好む言葉は死であります。 사탄이 역사하면 자꾸 죽음을 묵상해요. 悪魔が働き始めるといつも死を考えるようになります。 자살을 묵상해요. 自殺を考えるようになります。 그러나 하나님을 만나면 しかし神様と出会うときに 생명이 내 안에서 자라는 걸 느껴요. 命が自分の中から湧き上がることを感じます。 기적이 일어나요. 奇跡が起こっていくのです。 부활이 나타나요. 復活が生まれ始めるのです。 여러분 이 빛이신 예수님을 영접하지 않으시겠습니까? 皆さんこの光であられるイエス・キリストを受け入れてください。 창세기 1장 마지막에 보면 제일 좋은 말이 나와요. 創世記の一章の最後を見るときに一番素敵な言葉があります。 하나님이 천지를 창조하시고 나서 하신 말씀이에요. 神様が全宇宙を作られた後に、万物を作られた後におっしゃられた言葉があります。 하나님 보시기에 좋았더라. 神様が見られたときにそれは非常に良かったと神様がおっしゃられました。 나는 이 말을 듣고 얼마나 안심했는지 몰라요. 私はこの言葉を読むときいつも安心します。 하나님이 괜히 만들었다 이러면 어떻게 해요? 聖書に神様がただ作られたと書いてあったらどうなりますでしょうか。 내가 세상에 태어난 건 실수다. 自分たちが生まれたのは何かの失敗であった。 그러면 어떻게 해요? 皆さんそしたらどうしますか。 근데 하나님은 그렇게 안 하셨어요. しかし神様はそのようにおっしゃられませんで 하나님 した。 만드시고 すべてを作られ 참 좋다. 本当に良かった。 특별히 인간을 만들어 놓고 そして人間を作られた時は very good. Very good とおっしゃられました。 정말 좋다. 本当にいいものだ。 하나님은 이렇게 하셨어요. そのように神様はおっしゃられたのです。 여러분 옆에 있는 분에게 참 좋다 그래 보세요. 皆さん横にいる方に本当に素敵ですね、ちょっと言っていただけますでしょうか。 당신이 세상에 태어난 것은 너무나 좋은 일이다. 本当にあなたが生まれたのは本当に素晴らしいことですと言ってください。 정말 좋다. 本当に素晴らしいですよ。 여러분 인생은 아름다운 거예요. 皆さんの人生は美しいものなのです。 지구도 아름다운 거예요. この地球も美しいものなのです。 삶은 살만한 가치가 있어요. この人生は生きるべきに値するものなのです。 땅을 보지 말고 하늘을 보세요. 皆さん地面を見ないで天を見上げてください。 여러분의 인생에 빛이 들어오기를 바랍니다. 皆さんの人生にその時光が差し込んできます。 그냥 들어오지 않으세요. ただ入られません。 여러분이 초청하셔야 돼요. 皆さんがそれを心を開けなければいけません。 하나님 내 안으로 들어오세요.
神様は私の心にいらしてください。 예수님 내 안으로 들어오세요. イエス様は私の心にいらしてください。 나를 지배해 주시고 私を支配してください。 빛이신 내 인생에 어둠인 내 인생에 빛이 되어 주십시오. 暗闇の人生から光り輝く人生に導いてください。 하나님의 축복이 여러분과 니가타에 함께 하시기를 바랍니다. 神様の祝福が新潟におられる皆さん一人一人にあることを祈らせていただきます。